వెల్కమ్ టు జనం కోసం జర్నలిజం న్యూస్. పిల్లలు ఉన్న ప్రతి ఒక్క తల్లిదండ్రులు చూడాల్సిన వీడియో ఇది. చిన్న పిల్లల్ని షాపింగ్ తీసుకెళ్లినప్పుడు తల్లిదండ్రులు చాలా అప్రమత్తంగా ఉండాలి. ఈ దృశ్యం చూడండి. చిన్న పాప తల్లిదండ్రులు షాపింగ్ చేస్తుండగా ఇలా అడ్డుకుంటూ బయటకు వచ్చి రైలింగ్ పట్టుకొని పైకి ఎక్కి ఇలా పడిపోయింది. కర్ణాటకలోని చిక్బల్లాపూర్లో షాపింగ్ కాంప్లెక్స్ లో తల్లిదండ్రులు ఓ వైపు షాపింగ్ చేస్తుండగా ప్రమాదవశాత్తు మొదటి అంతస్తు నుంచి పడి 4 ఏళ్ల చిన్నారికి తీవ్ర గాయాలయ్యాయి. చిన్నారిని వెంటనే బెంగళూరులోని ఆసుపత్రికి తరలించారు. ప్రస్తుతం అక్కడ చికిత్స కొనసాగుతోంది.